ކިހިނެއްތޯ މި އަނެއް މި ޒިންމާދާރު އިސް ވެރިޔަކު ކައުންސިލް އިންތިހާބުގަ ވާދަ ކުރަންޏާ ނޫނީ، ޒިންމާދާރު އިސް ވެރިއެއްގެ ތިމާގެ މީހަކު ކައުންސިލް އިންތިހާބުގަ ވާދަ ކުރަންޏާ، އެ އިހްތިސޯސެއްގެ އެންމެ އިސް ވެރިޔަކަށް ނޫނީ، އިލެކްޝަން ކޮމިޝަނުން ހުރިހާ ގުޅުންތަކެއް ބާއްވާ ފަރާތަކީ އެ ފަރާތް ކަމުގަ ވެދާނެތޯ؟ މިހާރު މި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރިން ކަންނޭނގެ މި އިންތިހާބު މި ބާއްވަނީ އިލެކްޝަންސް ކޮމިޝަނުން. އިންތިހާބު މި ބާއްވަނީ ރަށު އޮފީހަކުންނެއް ނޫން، އިންތިހާބު މި ބާއްވަނީ އަތޮޅު އޮފީހަކުންނެއް ނޫން، އިންތިހާބު މި ބާއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަކުންނެއް ވެސް ނޫން. އިންތިހާބު ބާއްވާ، އިންތިހާބަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކޮށް، ހުރިހާ ރޭވުންތަކެއް ރާވާ، ހުރިހާ އިންތިޒާމްތަކެއް ފަހިކޮށް، މީހުން މި ކަންކަމަށް ލާ، މި ހުރިހާ ކަމެއް ކޮށްފަ، ދެން މިކަން މި ކުރުވަނީ އަޅުގަނޑުމެން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އެބަ ބަލަން އަޅުގަނޑުމެންނަށް އެބަ އިވޭ، އެބަ އެނގޭ ހުރިހާ ކަމެއް. އެހެންވީމަ، ދެން އޭގެ އިތުރަށް މި ރައްޔިތުން އެބަތިބި ބަލަން. އެހެންވެ ރަސްމީ ސިފައެއްގަ ހަމަ ޝަކުވާއެއް އައްޔާ ކޮންމެ ޝަކުވާއެއް އަޅުގަނޑު މިދަނީ ބަލަމުންނޭ، ފިޔަވަޅު އަޅަމުންނޭ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ޔަގީންކަން ދޭން ބޭނުން އެބަ މި އިންތިޚާބަކީ ހަމަ މިނިވަން މުސްތަގިއްލު އަދުލުވެރި އިންތިޚާބަކަށް ހެދުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނުގެ ބާރުގަ މިދެންނެވި އިހުތިޔާރުގެ ބާރުގަ ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާނަމޭ، އަދި މިހާރުވެސް މި ގެންދަނީ އަޅުގަނޑުމެން ކުރަމުންނޭ. އަދި މިވަގުތު އަޅުމެންނާ ހަމަ އާންމު ފަރާތަކާ ގުޅިފަ ހުރި އިމްނާ މުހައްމަދު، ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ، މިހާރު ރަށްރަށުގެ ތިއްބަވާ އަނެއް ލޯކަލް ކައުންސިލަށް ކުރިމަތިލާ ކެންޑިޑޭޓުންގެ ނަންތައް އިއުލާން ކުރުމަށް ފަހު، މިހާރު ވަގުތީ ގޮތުން ތިއްބަވާފައި ކެންޑިޑޭޓުންތައް ތިއްބަވާނެތޯ؟ ތިއްބަވާފިނަމަ މިހާރު އިލެކްޝަން ކޮމިޝަނުން އެކަމަށް ފިޔަވަޅެއް އަޅާނެތޯ؟ ބޮޑަށް ކައުންސިލަރުންގެ ވާހަކައެއް ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އިޝާރާތް ކުރެއްވީ. ކައުންސިލަރުން އިންތިހާބަށް ކުރިމަތިލާފަ އަދި އެ މަގާމުގަ ދެމި ތިބޭނެތޯ؟ ކިހިނެއްތޯ އިލެކްޝަން ކޮމިޝަނުން؟ މި އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް ވެސް ނުކެރޭނެ ތިޔާ ބެހޭގޮތުން މިދެންނެވި އެބޭފުޅުން ދެމި ތިބޭނެތޯ ނުތިބޭނެތޯ. ގާނޫނަށް ބަލާލަމާތޯ. ގާނޫނުގަ މި އޮންނަނީ ކޮންމެ ރަށެއް މިދެންނެވީ އިސް ބޭފުޅަކަށް ހުންނަވަން ޖެހޭނީ ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރައްވާ ސަރުކާރު މުވައްޒަފެކޭ. ދެން އެކަން އެހެން ގާނޫނުގަ އޮތީމަ، އަޅުގަނޑުމެން މި އިންތިޚާބު އިއުލާން ކުރި ހިސާބުން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އަޅުގަނޑުމެން ދަންނަވާ އިލްތިމާސް ކޮށްފިން. އެގޮތަށް މި ގާނޫނުގަ އޮތް ގޮތަށް އެކަން ކުރިއަށް ގެންގޮސްދެއްވަން. ހޯމް މިނިސްޓަރަށް ވެސް އަޅުގަނޑުމެން ވާނީ އިލްތިމާސް ކޮށްފަ ދަންނަވާފަ އަނެއްކާ އެބޭފުޅުންނާ އެއްފަހަރަށްވުރެ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ބައްދަލުކޮށްފަ ވާނީ އެ ވާހަކަ ދަންނަވާފަ. ދެން މި އަޅުގަނޑުމެން މި އުއްމީދު މިހާރު މި ކުރަނީ. މި އަނެއްކާ ކުރިން އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ކުރިން ކޮންމެސް އެއްފަހަރަކު މި ސަރުކާރު ކޮންމެސް އެއްބޭފުޅަކު ވިދާޅުވި ހަމަ މި އިންތިހާބު އިއުލާން ކުރެވޭ ހިސާބުން ފެށިގެން ކައުންސިލަރުން ނުތިބޭނެ ވެސް އިނގޭތޯ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ހީކުރީ އެހެން. ދެން އެހެންވެ އަޅުގަނޑުމެން އުއްމީދު މިހާރު މި ކުރަނީ މާދަމާ އަޅުގަނޑުމެން މި ކެންޑިޑޭޓުން ނަންތައް ތަރުތީބު ކޮށްފަ އިނގޭތޯ މި ގުރުއަތު ނިންމާ މި އިއުލާން ކުރާ ހިސާބުން ފެށިގެން ދެން ސަރުކާރުން ވެސް އެ ގާނޫނަށް ބޯލަނބާ ކިޔަމަންތެރިވެ، މިކަން އެންމެ ސުލްހަވެރި ގޮތުގަ މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ވެސް ދެއްވަންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ސަރުކާރުން ދެއްވާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. އަދި އަޅުގަނޑުމެން އެގޮތަށް ސަރުކާރަށް މިހާރު ވެސް، މިދެންނެވި މިހާރު ވެސް އަޅުގަނޑުމެން އިލްތިމާސް ކުރުން އެގޮތަށް ކަންތައް ކުރައްވަން. އެއްފަރާތުގެ ޝަކުވާއަކީ ކައުންސިލަރުންގެ މައްސަލަ، ކައުންސިލަރުން ނުފޫޒު ފޯރުވާފާނެ ކަމުގެ މައްސަލަ. އަނެއް ފަރާތްތަކުގެ ޝަކުވާއަކީ ޒިންމާދާރު އިސް ވެރިންނަކީ ވަކި ޕާޓީއަކަށް، ގިނަ މީހުންނަކީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވާ މީހުންނޭ. 191 މީހުން ތިބިއިރު އޭގެ ތެރެއިން ބޮޑު ބަޔަކީ ޑީއާރްޕީއަށް ނިސްބަތްވާ މީހުންނޭ. މި މައްސަލަތައް މިހެން ހުރިއިރުގަ މި އިންތިހާބު އިންސާފުވެރިކަމާއެކު ގެންދިއުމަށްޓަކާ މި ފަރާތްތަކާ އަދި ކަމާ ގުޅޭ ފަރާތްތަކާ އެއްކޮށް އިތުރު ގޮތަކަށް މަސައްކަތް ކުރައްވަން ވިސްނުންފުޅު އެބަހުރިތޯ؟ އަޅުގަނޑުމެން މި މުސްތަގިއްލު މިނިވަން އަދުލުވެރި އިންތިހާބެއް ބޭއްވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާނެ. އިނގޭތޯ؟ އެހެން ކުރާއިރު، ދެން މި އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު ވެސް ހަމަ ކޭސް ބައި ކޭސް ކަންނޭނގެ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ. އަޅުގަނޑުމެންނާ ހިސާބަށް މައްސަލައެއް އައިމަ އަޅުގަނޑުމެން އެޔަކަށް ފިޔަވަޅު އަޅާނަން. ދެން މި އެންމެ ނުބައި ހާލަތެއްގަ އަޅުގަނޑަށް ހީވަނީ މިދެންނެވި އެންމެ ވޯސްޓް ކޭސް ސިނޭރިއޯއަކީ މިދެންނެވި އަޅުގަނޑުމެން މުޅި ގައުމުގެ އިންތިހާބު ނުބޭއްވޭ ހިސާބަށް ކަންތައްތައް ހިނގައްޖެއްޔާ ދެން އަޅުގަނޑުމެން އިންތިހާބު ފަސްކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންނަށް ހާލަތު އެ ހިސާބަށް ހާލަތު އެގޮތަށް މަޖުބޫރުކޮށްފިއްޔާ މިދެންނެވި އަޅުގަނޑުމެން އެ ފިޔަވަޅު ވެސް އަޅާނަމޭ އަޅަން ޖެހިއްޖެއްޔާ. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންގެ އެދުމަކީ، އަޅުގަނޑުމެން އެދޭ ގޮތަކީ، އަޅުގަނޑުމެން ދެކޭ ހިތްވަނީ އެ ހިސާބަށް ނުގޮސް، ހުރިހާ ފަރާތްތަކުން ވެސް އެ ސަރުކާރަށް ވީ ކަމުގަ ވިޔަސް، ސިޔާސީ ޕާޓީތަކަށް ވީ ކަމުގަ ވިޔަސް، އަދި ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަށް ވީ ކަމުގަ ވިޔަސް، އެ ހުރިހާ ބޭފުޅުން ވެސް ގާނޫނާ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ، ގާނޫނާ ގަވާއިދަށް ބޯލަވާ، މިކަމުގަ އެންމެ އެދެވޭ ރައްޔިތުން ވެސް އެދޭފަދަ އިންތިހާބެއް ބޭއްވުމަށްޓަކާ މިދެންނެވި ގާނޫނާ ގަވާއިދުގަ މި އޮތް ގޮތަށް އިންތިހާބުގެ އެންމެހާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަގު ފަހިކޮށްދިނުން. ދެން ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑުމެން އަޅަންވާ ފިޔަވަޅެއް އަޅުގަނޑުމެން ނާޅައެއް ނުތިބޭނަން، އަޅުގަނޑުމެން ހަމަ ގަވާއިދުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އަޅާނަން. މިހާތަނަށް އައިއިރުގަ ސީދާ އިންތިހާބާ ގުޅުން ހުރި ދެތިން މައްސަލައެއް އަޅުގަނޑަށް ފެނޭ ކޯޓު ތެރެއިން ވެސް. އައްޑޫގަ ސިޓީއެއް ހެދުމަށް ކަނޑައެޅި މައްސަލަ. ހަމަ އެއާއެކީގަ މީމު އަތޮޅަށް ކުރިމަތިލި، އަތޮޅު ކައުންސިލަށް ކުރިމަތިލި ފަރާތެއްގެ ކެންޑިޑެންސީ ބާތިލު ކުރި މައްސަލަ. މި މައްސަލަތައް މިހެން ކޯޓުގަ ހުރި އިރުގަ މި އިތުރު މައްސަލައެއް އައިސްދާނެ ކަމަށް ވިސްނާ މި އިންތިހާބު މި ގެންދިޔުމަށް ކިހާވަރަކަށް ވިސްނުންފުޅެއް އެބަހުރިތޯ ތިބޭފުޅުންގެ؟ މިހާރު މީގަ މި އޮންނަ ގޮތަކީ އަނެއް އެއްވެސް ބޭފުޅަކު އެ ބޭފުޅެއްގެ ހައްގު ގެއްލިއްޖެ ކަމަށް އެ ބޭފުޅަކަށް ގަބޫލު ކުރެވިއްޖެޔާ ހަމަ ގާނޫނުގަ އޮތްގޮތަށް އެ ބޭފުޅަކު އަވަހަށް ވަޑައިގަންނަވަންވީ ހަމަ ކޯޓަށޭ. އެކަމަށް އަޅުގަނޑުމެން މަރުހަބާ އެބަ ކިޔަމޭ. އެއީ އެބޭފުޅުންނަށް ލިބިދޭ ހައްގެއް. އެހެންވީމަ އެބޭފުޅުން ކޯޓަށް ވަޑައިގަތީމަ ކޯޓުން އަނެއްކާ ހުކުމް ކޮށްފާނެ އިނގޭތޯ. މިސާލަކަށް އެ ކެންޑިޑެސީ އަލުން ގަބޫލު ކުރަން. އަޅުގަނޑުމެން ވަގުތުން ގަބޫލު ކުރާނަން. އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވާނެ އެ ގަބޫލު ކުރަން. އެހެންވީމަ އެގޮތަށް މިކަންކަން މި ހިނގަނީ. އެހެންވީމަ އެއީ މި ޕްރޮސެސްގަ ހިނގާނެ ކަންތައްތައް. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ހައިރާންވާ ކަމެއް ނޫން އިނގޭތޯ. އަނެއްކާ އަޅުގަނޑުމެން އެ ހުރިހާ ކަމަކަށް މަރުހަބާ އެބަ ކިޔަމު. އަޅުމެން ހަމަ މި ޕްރޮގްރާމް މި ކުރިއަށް ގެންދަނީ އާންމު ފަރާތްތަކަށް ވެސް ސުވާލު ކުރުމުގެ ފުރުސަތު ހުޅުވާލަން. މިވަގުތު އަޅުމެންނާ ގުޅިފަ ހުރީ ދާއޫދު އަލީ. ކޮބާތޯ ސުވާލަކީ؟ ދާއޫދު. ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑު ސުވާލަކީ މި ކުރީ ސަރުކާރުން ވެސް މި އޮންނަނީ އެއްކަ ބޮޑުކާފު ކުޑަކާފު އަޅުވާ ގޮތަށޭ. ދެން ހަމަ ކުޑަކާފު މި ބޮޑުކާފު މި ޖަހަން ޖެހޭ ކުރީ ސަރުކާރު އިންނަ ގޮތުން ވަންޏާ މަޖުބޫރު ކަމެކޭ. އެހެންވީމަ އިލެކްޝަން ދީފަ މިފަހަރު އަޅުގަނޑުމެން މިސާލަކަށް ނުގަބޫލު މީހެއް ކުރިމަތިލާފަ ހުރި ކަމަށް ވަންޏާ އެމީހާޔަށް ހަމަ ވޯޓު ދޭން އިލެކްޝަން ދީފަ ހަމަ ކުރީ ސަރުކާރެކޭ އެއްގޮތަށް މަޖުބޫރު ކުރުވަނީތޯއޭ؟ ފަސް އެތިކޮޅުގަ ފާހަގަލާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮބާތޯ؟ މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި އިލްތިމާސް މި ކުރަނީ އިނގޭތޯ. ތަކުރާރުކޮށް އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް މި ގޮވާލަނީ. މިހާރު ރަށެއްގެ ކައުންސިލަށް ފަސް ބޭފުޅުން ހޮވަން ޖެހޭ އިރު، ތިބޭފުޅުންގެ ކަރުދާސްކޮޅުގަ ތިބޭފުޅުން ރުހޭ ކަމުދާ ހަތަރު ބޭފުޅުން ތިބި. އިނގޭތޯ؟ އެހެންވީމަ ތިބޭފުޅުން ތި ހެއްދެވި ގޮތަކީ ހަތަރު ބޭފުޅުންގެ ނަން ޖަހާ ފަސް ވަނައެއް ނަމެއް ނުޖެއްސެވި. އެހެން ވެއްޖެޔާ ވަރަށް ހަމަ ހިތާމަޔާއެކު މި ދަންނަވަނީ އެހެން ހައްދަވައިފިއްޔާ އެ ވޯޓު ބާތިލް ވާނެ. އެހެންވީމަ ވޯޓު ބާތިލް ކުރުމަކީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިންތިހާބެއް ބޭއްވުމުގެ ބޭނުމެއް ހެނެއް. އިނގޭތޯ؟ އިންތިހާބެއްގެ ބޭނުމަކީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ރަނގަޅަށް ވޯޓު ދެއްވައި، އެ ދެއްވާ ވޯޓުން ބޭބޭފުޅުން އިންތިހާބު ކުރެއްވުން. އެހެންވީމަ އެ ބޭފުޅަކު ގޮސް ވޯޓު ބާތިލް ކޮށްފިއްޔަކާ އެޔަކުން އެއްވެސް ކަހަލަ މިދެންނެވި ފައިދާއެއް ނުކުރާނެ އެއްވެސް މީހަކަށް. އެއްވެސް ވަރަކަށް ގަބޫލުފުޅު ކުރައްވަންތޯ އެއީ މަޖުބޫރެއް ކަމަށް؟ ނޫން، ނޫން. މި އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ރައްޔިތުންނަށް ވިސްނައިދޭން. އިނގޭތޯ؟ އެހެންވެ ވިސްނައިދިނުމަކީ އަޅުގަނޑުމެންގެ މައްޗަށް މަޖުބޫރު ކަމެއް، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް މި ގާނޫނީ ގޮތުން. އިނގޭތޯ؟ އެހެންވީމަ ތަކުރާރުކޮށް އަދިވެސް އަޅުގަނޑުމެން ދަންނަވާނީ ހަމަ ތިބޭފުޅުން އެގޮތަށް ބާތިލް ނުކުރައްވާށޭ، ހަމަ ފަސް ބޭފުޅުންގެ ނަން ޖަހަން ޖެހޭ ތަނެއްގެ ފަސް ބޭފުޅުންގެ ނަން ޖައްސަވާށޭ. ބައެއް ފަރާތްތަކުން މީ މިނިވަން އިންސާފުވެރި އިންތިހާބަކަށް ގޮތުގަ ކުރިއަށް ނުގެންދެވިދާނެ އިންތިހާބެއް ކަމަށް ސިފަކުރަމުން ދާއިރުގަ ކޮމިޝަންގެ ރައީސް ވެސް ބައެއް މީޑިއާތަކުގަ އެބަ ވިދާޅުވެފަވޭ، އިންސާފުވެރި އިންތިހާބަކަށް ކުރިއަށް، މި އިންތިހާބަކީ އިންސާފުވެރި އިންތިހާބެއް ގޮތުގަ ކުރިއަށް ގެންދިޔުމަށް އެބަހުއްޓޭ ހުރަސްތަކެއް. އެ ހުރަސްތައް އަދިވެސް ހުރީއޭ ހުރި ގޮތަށް. ކޮބާތޯ އެފަދަ ބޮޑު ހުރަހެއް އެބަ އުޅޭތޯ؟ މި އަޅުގަނޑު ހަގީގަތުގަ ގަބޫލު ކުރާ ގޮތުގަ މި ދެންނެވި އަޅުގަނޑު މިތަނުގަ މި ވާހަކަ ދައްކަން ޖެހޭނެ އަޅުގަނޑަށް ހީވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބް ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އެހެންވީމަ މި ގޮނޑިއަކު އަޅުގަނޑަކަށް އަޅުގަނޑުގެ އަމިއްލަ ހައިސިއްޔަތަކުން އެއްވެސް އެއްޗެއް ނުވެ ދެންނެވޭނެ، ނުވެސް ބުނެވޭނެ. އަޅުގަނޑުމެން އިލެކްޝަންސް ކޮމިޝަނުން އެއްގޮތަކަށް ވެސް އެހެން ގަބޫލެއް ނުކުރަމު. އިނގޭތޯ؟ އެއީ އިލެކްޝަންސް ކޮމިޝަނުން މި ކުރާ ހުރިހާ ކަމެއް މި ކުރަނީ މިނިވަންކޮށް، މުސްތަގިއްލުކޮށް، އަދި އެކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތްތައް ހޯދާ ބަލާ، އެއަށް ރިއާޔަތް ކޮށްގެން އަޅުގަނޑުމެން މި ކަންކަން މި ކުރަނީ. ދެން އެހެން ނަމަވެސް މި ކުރިމަތިވެގެން މިއުޅޭ މައްސަލަޔަކީ، އަޅުގަނޑަށް ހީވަނީ އެންމެ ބޮޑު މައްސަލަޔަކަށް ވެގެން މިއުޅެނީ މި ސިޔާސީ ބޭފުޅުން މި މަގާމުތަކުގަ ތިއްބެވުން. މިދެންނެވި ރާއްޖޭގެ ރަށްރަށުގަ މި ރަށު އޮފީހުގަ ތިއްބަވާ ކައުންސިލަރުންނާ އަތޮޅު އޮފީހުގަ ތިއްބަވާ ކައުންސިލަރުން، އަތޮޅު ކައުންސިލަރުން ހަގީގަތުގަ މީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އިނގޭތޯ. ތެދުފުޅެއް، ވަރަށް ބޮޑު ގޮންޖެހުމެއް މީ. އަޅުގަނޑުމެން މިކަމުގަ ހަމަ ސަރުކާރަށް މި ގޮވާލަނީ އެ ގާނޫނުގަ އޮތް ގޮތަށް އަދި އެ ގާނޫނުގަ އެ އޮތް ވާހަކައިގެ ރޫހާ އެއްގޮތަށް، އަނެއްކާ ޑިމޮކްރަސީގެ ވެސް އާ ރޫހާ އެއްގޮތަށް މި ކަމުގަ ހަމަ މާދަމާއިން ފެށިގެން އަދި އެއަށްވުރެ ވެސް ކުރިން އެ ކައުންސިލަރުން އަވަހަށް މިދެންނެވި އެ ރަށު އޮފީސް ހިންގާ އެންމެ އިސްވެރިން ގޮތުގަ އެ ބޭފުޅުން ނުތިއްބަވާށޭ، ތިއްބަވައި ނުވެސް ވާނެ. ދެން ހަމަ މާދަމާއިން ފެށިގެން ދެން އިތުރަށް މިކަމުގަ މި އަޅުގަނޑުމެން ބަލަމުން ގެންދާނެ. ދެން ކޮން ފިޔަވަޅުތަކެއްތޯ އަޅުގަނޑުމެން އަޅަން ޖެހޭނެ މިދެންނެވި. އިނގޭތޯ؟ އަޅަން ޖެހޭ ކޮންމެ ފިޔަވަޅެއް އަޅުގަނޑުމެން އަޅާނަން. އެކި ފަރާތްތަކުން ތަފާތު އުޒުރުތައް ގެންދަވަނީ. ގާނޫނު މާނަ ކުރަނީ އެކި ފަރާތްތަކުން އެކި ގޮތަށް. ކިހިނެއްތޯ ތިބޭފުޅުން ގާނޫނު މާނަ ކުރެއްވުމުގަ އަޅާ ފިޔަވަޅެއްގެ ގޮތުން މި ގާނޫނުގަ ކައުންސިލަރުން ދެމިތިބޭނެތޯ ނުވަތަ ޒިންމާދާރު އިސްވެރިންގެ މައްސަލައިގަ އެއްވެސް ވަރަކަށް މި ކޯޓަށް ވަޑައިގެންނެވުމުގެ ސްޓޭންޑަށް؟ މިހާރު ކޯޓަށް މި ދާންޖެހޭ އަދި މި މަރުހަލާޔަކަށް ނާދެ. އިނގޭތޯ؟ ކޯޓަށް ދާންޖެހޭ މަރުހަލާޔަކަށް އަދި ނާދެ. އެއީ، ކޯޓަށް ދާންޖެހޭ މަރުހަލާޔަށް އައިމަ އަޅުގަނޑުމެން އެކަން ކުރާނަން. އަދި އެ މަރުހަލާޔަކާ ހިސާބަކަށް ނާދެ. އިނގޭތޯ؟ އެއީ، އެހެން ނޫންނަމަކަށް މި އިންތިހާބުގަ 2800 މި ކެންޑިޑޭޓުން ކުރިމައްޗެއް ނުލެއްވީސް. އެހެން ނޫންނަމަކަށް ރާއްޖޭގެ ހުރިހާ ސިޔާސީ، ބޮޑެތި ހުރިހާ ސިޔާސީ ޕާޓީތަކުން މީގަ ކުރިމައްޗަށް ނުލެއްވީސް. އިނގޭތޯ؟ އެހެންވީމަ، އަދި އަޅުގަނޑުމެން މި ކޮމިޝަނުން ގަބޫލު ކުރާ ގޮތުގަ އަދި އެ މަރުހަލާއަކަށް ނުދޭ އަދި. އެ ހިސާބަށް ހިނގައްޖިއްޔާ، މާދަން ވެސް އަދި މިރޭ ވެސް އެ ހިސާބަށް ހިނގައްޖިއްޔާ، އަޅުގަނޑުމެން ވަގުތުން ދެން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އަޅާނަން. ދެއްކެނީ ބޮޑު އިންތިހާބެއްގެ ވާހަކަ، ހަރަދުވެސް ބޮޑު ވާނެ އިންތިހާބެއްގެ ވާހަކަ. ކުރިން އިލެކްޝަން ކޮމިޝަނުން ލަފާކުރައްވާފަ ވަނީ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ 67 މިލިއަން ރުފިޔާ. އެ އަދަދަށް އެއްވެސް ވަރެއްގެ ބަދަލެއް އައިސްދާނެތޯ؟ އެ އަދަދު ބޮޑެއް ނުވާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހަމަ އެ އަދަދަށް އެކަން ކުރަން. ދެން އެ އަދަދަކީ އެއްވެސް ހާލެއްގަ ކުޑަ އަދަދެއް ނޫން. ދެން ހަމަ ރަނގަޅު އިންތިޚާބެއް ބޭއްވުމަށްޓަކާ ވަރަށް ބައިވަރު ޚަރަދުތައް ހިނގާނެ. އަނެއްކާ ރަނގަޅަށް ކަންތައްތައް ކުރުމަށްޓަކާ ބައިވަރު ޚަރަދުތައް ހިނގާނެ. އެހެންވީމަ، އެގޮތުން ހިނގާނެ ޚަރަދު. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރާނީ ހަމަ އެ ކަނޑައަޅާފަ އަޅުގަނޑުމެން ކަނޑައެޅި ބަޖެޓާ އެއްގޮތަށް މިކަން ކޮށް ނިންމަން. އެއްވެސް ވަރަކަށް މެންޑޭޓުގަ އެބަ ވޭތޯ މި ތަންކޮޅެއް ކާރިވެގެން އައިމަހެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި މައްސަލަ ނުކުންނާނީ ކެމްޕޭން ކުރުމުގެ މައްސަލަ. ތިބޭފުޅުންގެ މެންޑޭޓުގެ ތެރޭގަ އެބަ ވޭތޯ އެއްވެސް ވަރަކަށް ކެމްޕޭން ކުރާ ނުކުރާ ގޮތް ބެލުން އެއްވެސް ވަރަކަށް؟ އަޅުގަނޑުމެންނަށް މި ދެންނެވި އަންނަނީ ޝަކުވާ ދެއްތޯ؟ މި ޝަކުވާ މި ހުށަހަޅަންވާ ގޮތްތަކާ އެއްޗެހިވެސް އެހެރީ ގާނޫނުގަ ބުނެފަ. އެހެންވީމަ، މީހަކު ގާނޫނާ ގަވާއިދާ ޚިލާފަށް މިސާލަކަށް ކެންޑިޑޭޓަކު ކެމްޕޭން ކުރިޔަސް އަދި އެހެން މީހަކު ކެމްޕޭން ކުރިޔަސް އެތަނެއްގެ އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރަކު ނޫނީ ސްޓާފަކު ހުންނާނެ. އިނގޭތޯ؟ 200އަށް ވުރެ ގިނަ ރަށުގަ މީހުން ދިރިއުޅޭއިރު. އެހެންވީމަ، އެހެންނަމަވެސް އެ މަންޒަރު ފެނުނީމަ، އެކަން ފެނުނީމަ، އެ ޖެހެނީ އެ ގާނޫނީ ގޮތުން ކޮންމެ މީހަކު އަޅަންޖެހޭ ފިޔަވަޅު އަޅަންޖެހޭ. މާނަޔަކީ ވަގުތުން ރިޕޯޓް ކުރަންޖެހޭ ފަރާތްތަކަށް ރިޕޯޓް އެބަ ކުރަންޖެހޭ ގާނޫނާ ޚިލާފަށް ކަމެއް މީހަކު ކުރާ ކަމަށް ވަންޏާ. ދެން އެ ހިސާބުން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް ހަމަ އެޅޭނެ. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން އަޅުގަނޑުމެން ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ ދެބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، އިލެކްޝަނާ ގުޅޭ ގޮތުން ކުރިއަށް މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ ގުޅޭ ގޮތުން އާންމު ރައްޔިތުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޖެ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ ހާއްސަކޮށްލާފަ، މީގެ ފަހުން ހާއްސަކޮށްލާފަ ވާނީ ކުރިއަށް މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން. މިރޭ ޕްރޮގްރާމް ނިންމާލަފަ އަޅުގަނޑު ވަކިވުމުގެ ކުރިން އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.